얼마나 아팠는데 그 두 여자가 한 사람이었어. 역시 난 바람둥이가 아니었어. 속여서 미안해요. 사랑해요. 네가 민예린이든 민재이든 상관없어. 이름을 불러줘. 이도야. 제이야. 누나. 나 지금 변할 것 같다. 규칙이 어떻게 되는 거야? 그 향수 바르지 마. 그걸 영영 바르지 않으면 되잖아. 그러면 살 수 있는 거 아닐까? 이 향수는 20년 전 그날? 기적의 향수 공범? 제이야. 돌아와.